আমরা আন্তরিকভাবে দুঃখিত লাইভটা কাটি যাওয়ার লাগি। লাইভটা কাটি গেছে আপনার নেটওয়ার্কর সমস্যা, হঠাৎ করি আমার একটা ফোন আইয়ার কারণে লাইভটা কাটি গেল। যারা যুক্ত আছলা আবার আউক্কা, যুক্ত অইযউক্কা। তো আমরা আজকে কুনানো আছি বা? জৈনপুর 30 নম্বর ওয়ার্ড। জৈনপুর 30 নম্বর ওয়ার্ড, দক্ষিণ সুরমা। এইন কে? আমি কি কিছু বলবো? বলেন। আমি অশোক কাঞ্চন নাগ। নাটকর নাম থাকে সুন্দর খা, কিন্তু ই নাটকো সমুজ আলীর আব্বা। I from England, এবং আমার ফ্যামিলি নিয়েও ঘটনা। আর আমার ফুয়া অইলো সমুজ আলী। সমুজ আলী মানে রোল করে আমরার শিপলু রাহাত, যারে আপনারা আক্কেল আলী করিয়া চিনইন। আর ইনো আমরার সবচেয়ে সবতার মাঝে যিনি কন্ট্রিবিউট কররা, যে স্ক্রিপ্ট লেখছইন, আমার বশর ভাইর অনুরোধে, এইন অইলা আমরার সমীর ভাই। অ্যাঙ্গেল। দীর্ঘদিন গ্যাপ আছলা, গ্যাপ তনে তানরে টানিয়া দৌড়িয়া আনছি, বলে, "মিয়া, ও মিয়া, বয়স কিতা? ইটা একটা সংখ্যা।" কারণ 84 ইয়ার্সও যখন ডক্টর ইউনূসে বাংলাদেশর হাল ধরছইন, তান বয়স কত? তাইন পারতা না, why not? মাত্র বাচ্চা বয়স, 18 বছর। আসসালামু আলাইকুম। 18 বছর। আসসালামু আলাইকুম। জি, তো সবচেয়ে আসসালামু আলাইকুম। প্রথমে আমি আমার কৃতজ্ঞতা জ্ঞাপন করতে হয় আমার শ্রদ্ধেয় দাদা অশোক কাঞ্চন নাগদারে। তান উৎসাহে আমি আবার নাটক জগতো আইছি। আর দ্বিতীয়ত আমার শিপলু রাহাত ভাইকে কৃতজ্ঞতা জানাইতে হয়। তাইন কে, মরহুম না জীবিত? জীবিত। আচ্ছা, শিপলু রাহাত ভাই। আচ্ছা, আচ্ছা। তো যে আক্কেল আলী ভাই আমাদের, আক্কেল আলী ভাই আমারে আবার সুযোগ দেওয়া দিয়া কাজ কররাম, আপনারা দোয়া করবা, বালা কিছু উপহার দিতাম সব সময়। সালাম আলাইকুম। আজকে নাটক সম্বন্ধে কউক্কা, যে নাটকটা আছে ফার্স্ট আমরা ডকুমেন্টারি কুনু কাজ, ডকুমেন্টারি। আর আমরার ডকুমেন্টারি কাজ সম্ভবত আমরার ফার্স্ট অক্টোবর আমরা প্রথম কাজ। প্রথম কাজ আমরার একজন মানুষর, লন্ডন প্রবাসী মানুষর জীবন কাহিনীর উপরে। আর তাইন একজন দানশীল মানুষ, তাইন দেশো আইয়া দান করইন, আবার লন্ডন যাইন। ও তান উপরে আমরা ডকুমেন্টারি কররাম, তান জীবনী নিয়া। ধন্যবাদ। আপনে এই নাটকর মানে রচয়িতা? জি, আমি এই নাটকর রাইটার এবং ডিরেক্টর। ও যাক, আলহামদুলিল্লাহ। আশা করি আমরা বালা কুনু একটা প্রোডাকশন পাইমু। কিতা বা? মাইক গিয়ো। আসসালামু আলাইকুম। লাল কইলি শুনে বলতা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। দর্শক, আসলে আমার জীবনের একটা সেরা নাটক কররাম আইজ। এই নাটকটা একজন মহান মানুষ লইয়া, যারে আমি দীর্ঘদিন থাকি চিনি। তাইন সিলেটের কৃতি সন্তান এবং বিশ্বনাথ এলাকার গর্ব, যার দাদার আমলো থাকি বাপ দাদা সব লন্ডন, কিন্তু তাইন দেশো আইন, আইয়া শুধু মানুষর কল্যাণর লাগি দেশো আইন। কিছু হালকা বিনোদনও করইন। আর দেশো এমন কুনু মানুষ নাই যে দেশো আইলে তান আত থাকি খালি আতে ফিরিয়া যায়। এমন একজন মহান মানুষ, তাইন সবরে আপন করিয়া নেইনগি। এবং কেউরে যদি গোপনে দান করইন, তো দ্বিতীয় ব্যক্তি আর জানে না তান হিসাবে। যারেও দিবা, তার যে সমস্যা লইয়া আইবো, অউ সমস্যার সমাধান দিয়া একবারে দিলে। আমার মোটরসাইকেল পুরান অই গেছে রে বা। আর আমি অনুরোধ করমু আমারে, আপনে যেদিন যে দেশো আইবা, আলহাজ সমুজ মুক্তি ভাই, তুমি তো অন্য না রে বা ভাই, তুমি ফেস লাগাইবা কুনানো, বড় ভাই। জীবনে যেবায় অই গেছি, তুমি আগে আর আমি পিছে। ইটা কিন্তু সাক্ষী বছর চা নাই, আমি কেউ আছইন সাক্ষী। শানুর আলী, শানুর আলী, ধন্যবাদ আপনারে। এখন ধন্যবাদ আসলে, দেখো, শুটিং হোক, আমরা বইয়া মাতি। কিতা? ফুরুদ্দি কুনতা কইতায় নি? আসসালামু আলাইকুম। দেশ এবং প্রবাসর যে যেখানে দেখরা, সকলে আমার লাগি দোয়া করবা। কারণ আমি assistant commissioner of Raibar, আমি যার অ্যাসিস্ট্যান্ট নায় নি, তাইন অইছইন। না, না, না। ও আতর আলী ভাই সাহেব, তুই কুদুর। তুমি সাবসিটার। সাবসিটার। না, না, solicitor, solicitor, solicitor. আমার সিনিয়র সলিসিটার অইছইন আতর আলী ভাই। সলিসিটার। আর তাইন অইছইন আমার সিনিয়র রায়বার, আমি অইছি তানর অ্যাসিস্ট্যান্ট রায়বার, তো আমার লাগি দোয়া করবা। দীর্ঘদিন commissioner assistant. Assistant commissioner of রায়বার। না, না, তাইন অইছইন কমিশনার, আমি অ্যাসিস্ট্যান্ট। ও, মুক্তি ভাই কুনতা কও? ও, মুক্তি ভাই, মুক্তি ভাই। তুক্কু। আসসালামু আলাইকুম বড় ভাই। ফুরুদ্দি কুনতা কইতাম? ইটাও কইতাম, বুঝছি। আচ্ছা, বেলাল ভাই, ও যে শুটিং আইলে, বিকালে কিতা টেকা কম নিবে? না। তে তুই আমার ক্যামেরা লইয়া আমার সামনে উবাত কেনে? ও, দেখতাম কি? তে কিতা করতে তে? ভাই, আইয়ো। ওই যে এটা দেখ থানোর নাই নি। আইয়ো। তোমার কিতা টেকা দিয়া আনছি না? এ, তুই। ইয়া। ও, মুক্তি ভাই আছে। খাটা করে অপমান করছেন, বিচার আপনার কাছে দিলাম, আপনার ছোট ভাই। টাইম যাবা দে বিচার অইবো, যাও। এরে, 50-50 জমা, মুক্তি ভাই 50, তুমি 50। ওকে। ও নু আমার মামু, আজকে আমরা মামুর বাড়িত কাজ কররাম। আমরা যার বাড়ি আজকে মানে কাজ কররাম, লোকেশন যার বাড়িত, আমরার মামা, অসাধারণ মানুষ, খুব বড় মনর মানুষ আসলে। বেচারা আমরার লাগি অনেক কষ্ট করার। অউ যে বওয়াত আছইন আমরার নাগদা সিনিয়র। আমরা আব্দুল মন্নান মামার বাড়ি আজকে আছি, 30 নম্বর ওয়ার্ডও। যাই হোক, এখন আমি আপনার লগে 2 মিনিট মাতি। মুক্তি ভাই কিতা বা? মোহাম্মদ সবুজ মিয়া, আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম, আলহামদুলিল্লাহ। যারা আছইন, সব সুস্থ আছইন, ভালা আছইন, আলহামদুলিল্লাহ। আজকে আমরা একটা ভিন্নধর্মী গল্প কররাম, যেটা একটা ডকুমেন্টারির মতো। এটা আমার নাটক জীবনর প্রথম কেউর লাইফর উপরে আমি নাটক কররাম, কোনো একজন নির্দিষ্ট একজন ব্যক্তির উপরে, তান জীবন লইয়া কোনো ক্যারেক্টার আমি কররাম। আমি সর্বপ্রথম ধন্যবাদ জানাই আমার সমুজ আলী স্যাররে, যে আমারে সিলেক্ট করছইন যে তান জীবনের উপরে, তান লাইফ স্টোরিটা বলতে তান যে ক্যারেক্টারটা, এটার আমি করার লাগি। আমি সর্বপ্রথম তানরে thank you জানাই। আমার গ্রুপর অন্যান্য সব সদস্য আছইন, বাইরা কিছু আর্টিস্ট আছইন, সবে মিলিয়া আজকে আমরা কাজটা কররাম। তো আসলে কেউর জীবনীতে কাজ করাটা খুব কঠিন, কারণ তার জীবনীটা সমস্ত জীবনীর উপরে পড়িয়া তার হুবহু তার মতো করাটা আসলেও একটু টাফ হয়। তারপরে আমরা চেষ্টা করমু যতটুক করা যায়, যতটুক ভালা করা যায় একজনের জীবনী, যেহেতু একজন দানবীর মানুষ। আপনারা দোয়া করবা যেন আমি আমার ক্যারেক্টারটা ফুটিয়ে তুলতে পারি। আর মুক্তি ভাই আছইন আমার সিনিয়র, আমরা দো ভাই জীবনে যেন গেছি একলগে গেছি, বড় ভাই আগে দিয়া আমি পিছে দি। এটা শানুর আলী সাক্ষী। তোর হারামজাদা খালি আসে। আমার হাসি উঠি গেছে, কারণ অইছে মুক্তি ভাই যেবায় গেছইন, তাইনও ওবায় গেছইন, তাইন ইবায় যাইতা কেনে? আমরা দুই ভাই আছলাম বে, একলগে কাম করছি দীর্ঘদিন। আমরা ঢাকা, সিলেট, চট্টগ্রাম, ঢাকা, সিলেটে দেখছি আমি। মাঝখানো আমরা এই ডক্টর এজাজ স্যার আর দুই সাইডে দুই ভাই। আমি কেন বালা করি আমি আর মুক্তি ভাই দীর্ঘদিন, আর তখন আমি মেকআপও কাজ করতাম, মুক্তি ভাই আছলা camera director, camera person এবং ক্যামেরা ডিরেক্টর, একলগে দীর্ঘদিন আমরা কাজ করছি, বিভিন্ন জায়গাত কাজ করছি। সিলেট টু বার্সেলোনা। নাটক করার আগে আপনি কটাই মিয়া, এটা? নাটক করার আগে আপনি কটাই মিয়া, কটাই আপনার গুরুয়া কি? এটা আমি অস্বীকার করছি ভাই কোনোদিন। কারণ আপনে আঙ্গুল না দিলে অইব। কটাই মিয়া আমার গুরু, আমি সব সময় স্বীকার করি। কটাই মিয়া আমার অভিনয় জগতের গুরু, আমি অবশ্যই স্বীকার করি। এটা কোনোদিন অস্বীকার করার মতো নয়। আরে, যারা অস্বীকার করে তারা মির্জাফর বেইমান। আমি মির্জাফর বেইমান না। আমি প্রতিবাদী, কিন্তু মির্জাফর বেইমান নায়। কটাই মিয়া অবশ্যই আমার নাটকর গুরু। এটা কোনোদিনও অস্বীকার করছি না, মরার আগ পর্যন্ত করতাম না। মোহাম্মদ সবুজ জামান, দুবাই থাকি দেখিয়ার। ধন্যবাদ ভাই, দুবাই থাকি দেখরা। জি মামা। ইনশাল্লাহ, ইনশাল্লাহ, ইনশাল্লাহ। ইনশাল্লাহ, ইনশাল্লাহ। কামাল হুসেন, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম রহমতুল্লাহি ওয়া বারাকাতুহু। যারা আছইন লাইভো, আমরার লাইভটা একটু শেয়ার করি দিবা। অন্যান্য যারা দেখতা পারইন, এটা শুটিং টাইম, আড্ডা আর কিছু নায়, এমনি শুটিং টাইম।